이야, 너무 이쁜데. 개들이 계속 따라와. 뭔가 순서가 잘못되긴 좀 많이 잘못됐어. 진짜 장사 더럽게 하죠. 운전기사 아저씨도 불을 막 뿜어줘요. 그러니까 확실히 여기에 이제 모닥불도 피워놓고 누군가 이 호작질을 한 흔적도 있습니다. 여기 병도 2개가 있고 호작질을 한 흔적이죠. 분명히 밤에 불 피워놓고 재밌었겠네. 안녕하세요. 여기가 어디냐? 괴레메 마을입니다. 네, 안탈리아에서 저녁 7시에 이제 버스를 타고 이곳에 도착을 하니까 새벽 4시 반이 된다. 자, 주변을 보여드리겠습니다. 4시 반에 도착을 하니까 진짜 여기는 해 뜨는 게 그냥 장난이 아니구만. 그리고 차 보이시죠? 지금 차들이 많이 지나갔는데 4시부터 이제 저기 언덕에 오르는 사람들, 그리고 이제 벌룬을 타려고 준비하는 사람들, 웨딩 사진을 찍으려고 이동하는 사람들 등등등 많은 차들이 다닙니다. 그리고 여기 괴레메 마을은 조금 특이하게 터키의 다른 버스 정류장 주변에는 항상 택시들이 대기를 하고 있었는데 택시가 없다. 강아지가 제가 막 이야기하는 거 듣고 시끄럽다고 이동을 하네요. 자다가 이동합니다. 미안하다. 일단 지금 바로는 요거 벌룬 뜨는 걸 못 볼 것 같고, 여기서 하루를 지낸 다음에 이제 벌룬이 뜨는 걸 이제 보든지 아니면 타든지 사진을 찍든지 하도록 하겠습니다. 제가 이 괴레메 마을 와가지고 계속 걸으면서 제가 느끼는 건데, 이 개들이 계속 따라와. 응? 괴레메 마을이 개들이 진짜 많아. 계속 따라와. 일단 안탈리아에서 논스톱으로 괴레메 마을까지 와서 그냥 숙소 들어가기만 하니까 벌룬이 떴죠. 벌룬이 떴으니까 아무 장소에서 일단 영상을 찍든 사진을 찍든 해봅시다. 너무 이뻐. 멋지죠? 네, 멋진데 근데 생각을 해보니까 뭔가 좀 잘못된 것 같아. 다른 유튜버 분들 같은 경우는 트리키에 왔습니다. 카파도키아 괴레메 마을에 왔습니다. 네, 새벽인데 졸립지만 이제 벌룬 타러 갈 거예요. 혹은 이제 새벽인데 이제 벌룬 이제 사진 찍으러 갈 겁니다. 그리고 여긴 너무 많이 추워요 하는데 저는 지금 추운 거 모르겠어요. 5월 말이 돼가지고. 그리고 여기는 호텔이 동굴 호텔인데 이렇게 생겼습니다. 그리고 벌룬을 보고 너무 행복해요. 동화 속에 온 것 같습니다. 이제 이런 내용이라고 하면, 저 같은 경우는 이제 안탈리아에서 7시에 버스 탔어요. 새벽 4시 반쯤에 왔네요. 벌룬 뜬다. 근데 괴레메 마을에 개들이 계속 따라와요. 이상해요. 아이씨. 저기 언덕 있네. 언덕 올라가야겠어요. 해가지고 이 언덕 올라와가지고 지금 벌룬 보고, 호텔도 지금 안 갔는데 이러고 있어요. 근데 이렇게 해서 오는 것도 괜찮겠다. 안탈리아에서 워낙 좋은 기억이 있어가지고 이런 식으로 와도 되겠다. 뒤에서 자꾸 불 뿜는다. 와, 이쁘다. 너무 이쁘다. 이야, 너무 이쁜데. 너무 이쁜데. 인사 한번 해볼까요? 굿모닝! 인사 받았어. 친절한 사람들. 따봉. 인사하고 있어. 여행 참 이상하게 하는 것 같아. 근데 되게 멋있다. 되게 멋있어. 운전기사 아저씨도 불을 막 뿜어줘요. 야, 내 얼굴은 완전 새까맣게 다 나오네.
그런데 진짜 확실히, 이제 좀 헛소리 하지 말고 이제 좀 이야기를 하자면, 여기 뭐라고 해야 될까? 게레메 마을에, 좀 마을이 생긴 게 좀 되게 많이 버려둬도 될 것 같은 마을인 것 같은데, 그런데 이 마을에 벌룬이라는 걸 띄움으로써, 그리고 뭐 ATV 이런 걸 뭐 운전함으로써, 말 같은 걸 이렇게 달림으로써 마을을 잘 정리해놨네. 일단 여기 봤으니까 호텔로 또 이동을 하도록 하겠습니다. 네, 순서가 잘못돼도 많이 잘못된 것 같습니다. 네, 벌룬을 다 봐버리고 지금 선셋 뷰로 가고 있습니다. 네, 이 장소에서 많은 사람들이 벌룬이 뜨는 걸 찍고 선셋을 찍는다고 하는데, 일단 볼 걸 다 보고 그래도 일단 한번 가보겠습니다. 뭔가 순서가 잘못되긴 좀 많이 잘못됐어. 어쨌든 시원한 것. 여러분, 어쨌든이라는 말을 제가 2번 하는데, 어쨌든 제가 여기 뷰포인트에 왔잖아요. 뷰포인트에 왔는데, 여기 올라오는데 보면 길목에 티켓박스 있는 곳이 있어요. 거기서 오리락씩 이제 입장료를 냅니다. 근데 여러분들한테 이렇게 하라고 하는 건 아니고 그냥 참고하시라고 이야기를 드리는 거예요. 제가 이제 걸어 다니는 걸 좋아하니까 여기도 걸어서 이렇게 쫄쫄쫄 다니면서 이렇게 보고 있으니까 이게 입장료를 내지 않고 올라오는 사람들이 있더란 말이죠. 그래서 제가 물어봤어요. 야, 너 왜 입장료 안 내냐? 이렇게 물어봤더니만 그 티켓박스 안쪽에도 호텔이랑 카페가 있거든요. 근데 그 호텔을 이용하는 고객이랑 카페를 이용하는 고객은 입장료를 내지 않고 여기 올라올 수 있다고 합니다. 예, 그래가지고, 야, 너 그래서 어느 호텔에 있고 그 호텔의 가격은 얼마냐? 이렇게 물어보니까 자기는 그 호텔을 이용하지 않는데요. 그리고 카페를 이용할 예정도 없대요. 야, 그럼 너 거짓말한 거 아니냐라고 이렇게 이야기를 하니까, 예전에는 여기에 이제 입장료를 받지 않았는데, 관광객들한테 그렇게 입장료를 받는 게 좀 괘씸해서, 뭐, 어느 나라인지는 제가 딱히 이야기를 하지 않겠습니다. 그 나라 사람들이 이게 소문이 다 나가지고, 여기에 관광을 올 때, 가이드가 그냥 보내준대요. 그냥 안쪽에 호텔에 있는다고 해라. 카페를 이용할 거라고 해라. 그럼 입장료를 내지 않는다. 이제 꼴랑 오리란데, 근데 사실 그게 저희가 돈이 아까워서 그런 게 아니고 좀 괘씸한 거잖아요. 이게 뭐 시 자체에서 이렇게 막 하는 것도 아니고 나라 자체에서도 이렇게 하는 게 아니고, 누가 이렇게 하는지 모르겠지만 저런 식으로 이제 소액을 계속 이렇게 받아낸다는 게 좀 괘씸하잖아요. 아무튼 그렇게 해서 이용하는 사람들도 있더라. 그리고 제가 여기 음료를 하나 들고 있잖아요. 제가 이 레드불이라는 음료를 좋아합니다. 그래서 이스탄불에 있을 때부터 뭐 많이 사 먹었는데, 이게 이제 저렴한 데는 이제 13리라, 비싼 데는 20리라 정도 이제 했었거든요. 제가 이거 거의 매일 하루에 한 2개에서 한 5개 정도 사 먹기 때문에, 그 터키에서 좀 여러 지역에서 많이 사 먹어서 이 가격을 잘 압니다. 근데 여기에 올라오니까 이 가격이 30리라더라. 그래서 제가 물어봤는데, 여기 이제 상인이 이야기를 하기를, 처음에는 저한테 이렇게 이야기를 했어요. 분명히 터키에 이제 리라 가격이 폭등해가지고 이게 자연스레 비싸진 거다. 이게 비싼 게 아니다. 이런 식으로 이야기를 하더라고요. 이게 장사 참 더럽게 하더라고요. 그래서 내가 이야기를 했거든요. 야, 나 터키에 한 달 넘게 있었고 이거 맨날 매일매일 사먹는 음료인데 13리라에서 20리라인데 너 지금 말을 왜 그런 식으로 하냐? 이렇게 이야기를 했거든요. 너 왜 나한테 거짓말을 하냐? 관광객에게 라고 이야기를 하니까 진짜 표정이 180도 팍 바뀌면서, 여기는 관광지고 원래 물건이 비싼 거다. 그런 식으로 말을 싹 바꿔서 이야기를 하는 거예요. 진짜 장사 더럽게 하죠. 어찌되었든 여러분들 여기 올라와가지고는 음료 같은 거 사서 안 드시는 걸 제가 추천을 드리고, 그리고 뷰 같은 경우는 이제 여기에서 많은 분들이 이제 벌룬이 올라오는 사진을 찍고 이제 선셋의 사진을 찍으시는 분들이 계신데, 제가 이제 올라와서 보니까 앞번에 영상 보셨겠지만 그냥 아무 언덕이나 올라가서 사진을 찍어도 뭐 좀 괜찮을 것 같다. 근데 다만 이제 광각 렌즈, 이제 고프로 같은 그런 카메라 있잖아요. 광각으로 이렇게 나오는 그런 이제 렌즈를 가지고 이제 사진을 찍으실 분들은 이런 자리에 와가지고 사진을 찍으면 전체적인 뷰를 좀 담을 수 있을 것 같다. 좀 그런 생각이 들었습니다. 어찌되었든 이제 선셋 뷰는 이렇게 맞고 다음 장소로 또 이동을 해보도록 하죠. 기분이 좀 많이 꿀꿀했잖아요. 기분이 꿀꿀해가지고 기분을 어떻게 풀까 보다가 여기 사진 찍는 사람들이 있어가지고 제가 사진을 몇 장 여기에 내려온 김에 찍어서 그냥 줬거든요. 그랬더니만 정말 친절하다고 좋아합니다. 여러분들도 요런데 관광지에 오실 때 좀 이제 망설이지 말고 좀 적극적으로 이제 외국인 분들하고 좀 친해지려고 하면, 다들 관광을 와서 즐거운 마음을 가지려고 오신 분들이기 때문에 여러분들 역시도 마찬가지고 이제 조금 더 친하게 지낼 수 있다, 더 많은 웃음을 나눌 수 있다, 뭐 그걸 좀 참고하셨으면 좋겠어요. 아까 그 음료 때문에 좀 기분이 꿀꿀했는데 이제 기분이 또 풀리네요.
확실히 이번 여행이 뭔가가 잘못된 게, 여기 일단 보이시나요? 경관은 되게 좋아. 경관은 되게 좋은데, 지금 뭔가 잘못됐는 게 길이 되게 가파르고, 여기 사람 다니는 길이 맞나? 싶을 정도로 가파른 길을 그냥 물 흘러가는 길인 것 같은데, 아무튼 걸어가고 있어요. 여기 선셋뷰 완전 반대편, 예, 언덕인데, 이 언덕이라고 해야 되나? 이거 산이라고 해야 되나? 아무튼 가파르다. 올라가서 봅시다. 확실히 게레메 마을은 이 넓은 황무지라고 해야 되나? 아무튼 되게 이게 벌판이 넓잖아요. 그러니까 확실히 여기에 이제 모닥불도 피워놓고 누군가 이 호작질을 한 흔적도 있습니다. 여기 병도 2개가 있고 호작질을 한 흔적이죠. 분명히 밤에 불 피워놓고 재밌었겠네. 어찌되었든 제가 여기에서 이제 여러분들한테 이 자연 경치를 좀 보여드리고 싶은 거예요. 벌룬을 타는 것도 좋고 이제 벌룬을 느끼는 것도 거의 메인이라고 해도 뭐 과언은 아니죠. 그런데 벌룬도 상당히 좋은데 저는 벌룬은 다행히 좀 아침에 와서 이게 보게 되어서 좀 다른 자연 경관을 좀 이렇게 많이 좀 구경해보자 싶어서 좀 많이 걸어 다녔거든요. 걸어 다니니까 이렇게 멋진 자연 환경이 있습니다. 와, 엄청나게 멋진 것 같아. 그리고 관광객들이 거의 없겠지라고 이렇게 생각했는데 이런 곳들 같은 경우에는 한국 분들은 많이 없었어요. 좀 아쉽게도 한국 분들 같은 경우에는 거의 선셋뷰 그쪽에만 이렇게 좀 많이 계셨고 이쪽 반대편으로는 거의 안 오시더라. 근데 여기에는 이제 어떤 나라 사람들이 오는가 제가 이렇게 봤더니만 여기서 미국 친구들도 봤고 불가리아 친구들도 봤고 중국 사람들도 봤고 다른 나라 사람들은 이쪽까지 이렇게 구경을 하고 가더라. 근데 왜 한국 분들은 이렇게 벌룬만 딱 보고 이제 떠나는 걸까? 떠나시는 분들도 계시고 아니신 분들도 계시겠죠. 근데 저도 이제 현지인한테 좀 추천을 받아가지고 이쪽 지역에 이렇게 와서 이렇게 보게 됐는데 정말 진짜 볼만하다. 진짜 후회가 없다. 이런 좀 생각이 좀 많이 듭니다. 제가 진짜 좀 실력만 있으면 여러분들한테 진짜 더 넓게 이렇게 보여드리고 싶은데 요것밖에 보여드리지 못하는 게 되게 많이 아쉽네요. 제가 여기 오니까 어떤 느낌이 드냐면 마치 제가 스타워즈의 주인공이 된 것 같은 스타워즈 영화 안에 막 들어온 것 같은 그런 느낌이 듭니다. 막 광선검 막 휘두르면서 여기에서 막 진짜 막 우주전쟁하는 그런 느낌이 들 정도로 좀 뭐라고 해야 될까? 이거 말로 표현하기가 되게 뭐하다. 이래서 이제 공부를 좀 해가지고 단어를 좀 많이 외워놔야 되는데, 그죠? 어찌되었든 저는 여기에 하면서 여기 호닥질 하는 거, 이거 구경한 거, 여기에 좀 부럽긴 하네요. 일단 다음 장소로 또 이동을 해보도록 합시다. 와, 그런데 제가 돌아다니다 보니까 이런 바위에 이제 바위라고 해야 되나? 아무튼 엄청 큰 돌에 이 안에 파가지고 사람들이 살았잖아요. 예전에 사람들이 살았는데 많은 분들이 이 안에 들어가지는 않더라. 그래서 제가 한번 들어가 볼게요. 한번 들어가 봅시다. 이 안은 어떻게 생겼는지. 들어오니까 와, 밖은 엄청 많이 더웠는데 들어오니까 되게 많이 시원하다. 여기 뒤에 계단도 있다. 계단. 지금 예전에 어떻게 이렇게 만들어놨지? 제가 저기로 들어왔었죠. 자, 그리고 이 안은 예전에 아주 옛날에 사람들이 이제 생활을 했던 그런 흔적들이 있습니다. 근데 좀 냄새가 좀 별로 좋진 않아요. 냄새가 별로 좋진 않고 근데 좀 특이한 게 바위 안에 들어와서 그런지 몰라도 되게 많이 시원하다. 근데 제가 이 안을 좀 들어가 보고 싶긴 한데 근데 좀 주의를 해야 되는 게 여러분들도 이제 좀 주의를 해야 되는 게 여기를 되게 복잡한 구조로 만들어 놨다고 합니다. 되게 많이 복잡한 구조로 만들어 놔가지고 예전에 이제 침략에 의해서 생명을 지키기 위해서 그렇게 이제 구조를 해놨겠죠. 복잡하게 만들어 놨기 때문에 현지인들도 들어가서 길을 못 찾는 경우가 있다고 해요. 그런 경우가 있다고 하니까 저도 일단 들어가는 게 좀 꺼려지고 여러분들도 여기 게레메 마을에 이제 놀러 오시면 참고를 하시고 그냥 무턱대고 들어가는 일이 없도록 주의를 하시길 바랍니다. 몇 이제 장소는 이제 가이드를 통해 가지고 길 안내원을 통해서 이렇게 개방된 곳도 있다고 하긴 하는데 제가 있는 곳은 엄청 큰 산이에요. 엄청 큰 산이기 때문에 여기는 지금 아직까지 이걸 개발을 안 한 것 같습니다. 못했나? 어찌되었든 여러분들도 여행하실 때 이 게레메 마을에서는 이런 거 좀 주의하셔라. 근데 이 입구까지 들어와가지고 조금 보는 건 좀 괜찮을 것 같다. 요 정도 이야기 드리고 싶네요. 또 한번 걸어가 보도록 할까요? 산이라고 해야 되나, 이 언덕이라고 해야 되나, 거기에서 조금만 내려오면 이렇게 마을이 있습니다. 마을이 있어요. 길도 잘 닦아놨죠. 근데 이 마을에도
여기는 이제 좀 개발을 해가지고 여기도 이제 막 바위 안에 막 이렇게 파서 예전에 사람들이 살았던 흔적이 있죠. 근데 이제 요거를 이제 개조해가지고 호텔을 만든 장소도 있긴 한데 아직 대부분 이렇게 그대로 유적지로 남아있다. 이것도 여러분들이 보시면 좋을 것 같다. 그런 생각이 좀 많이 듭니다. 나 참 치사해서 제가 이제 차우신 마을에서 이제 게레메 마을 바로 옆에 보니까 이제 다크찰지 어둠의 교회 뭐 이런 게 있더라고요. 그래서 구경을 가려고 했어요. 근데 구글 리뷰 이렇게 보니까 뭐 그림 사진도 있고 그렇더라고. 그래서 난 좀 영상도 찍고 그럴 겸에 이렇게 갔는데 치사하게 이제 사진도 못 찍게 하고 이게 비디오도 못 찍게 하고 치사해서 내가 진짜 게다가 이제 티켓 값은 또 125리라까지 이렇게 하네. 치사해가지고 내가 진짜 에이 더럽다 더러워. 그런데 그림을 이렇게 보니까 뭐라고 해야 될까, 분명히 이제 무슨 천사 그려놓고 막 예수 그려놓고 막 이렇게 뭐 최후의 만찬 뭐 이런 그림도 있고 그렇긴 하던데, 그런데 우리가 그동안 이제 봐왔던 뭐 최후의 만찬이나 예수의 모습, 뭐 그 12제자의 모습, 그 천사의 모습, 그런 거랑은 좀 다르게 뭐라고 해야 될까, 그림이 느낌이 약간 좀 그 인도 신화에서 나오는 그런 그림들 있잖아요. 인도 불교 뭐 그런 그림의 선이랑 좀 이제 서양화 그런 게 이제 조금 약간 합쳐진 믹싱된 그런 느낌이더라. 그리고 이제 좀 천사 그림, 미카엘 그림이라고 해가지고 이렇게 구경을 했는데 근데 뭐라고 해야 될까, 그 천사라기보다는 그냥 거의 막 그 악마 같은 제가 봤을 땐 그랬어요. 거의 악마의 외형과 비슷한 그런 모습이라 가지고 그림 그린 사람이 누가 그렸는지 막 이거 진짜 완전 안티 아니야? 크리스찬 안티가 그린 거 아니야? 좀 그런 생각이 좀 들긴 들었습니다. 그런데 생각을 해보니까 그 성경을 이렇게 읽어봐도 천사가 이렇게 뭐 세상에 내려와가지고 좋았던 적이 있었나? 뭐 처음부터 사람들 뭐 저승으로 데리고 가든지 아니면 그냥 막 아주 그냥 뒤엎고 그냥 난장판 만들어 놓고 그냥 올라가든지 그 둘 중에 하나 아니었나? 아무튼 그 어둠의 교회 그 이름이 좀 이상하긴 하다. 그 구경을 하고 이제 카파도키아 게레메 마을이랑 사우시 마을 여행을 끝내려고 합니다. 여러분들 어떻게 영상 보시는데 만족하셨는지 모르겠고, 그리고 무엇보다 행복한 하루 되시고, 처음 보신 분들이라면 구독 부탁드립니다. 구독자가 요즘 늘어나니까 좀 기분이 좋긴 좋아. 아무튼 다음 영상에서 또 만나요.